कृष्ण हरे राम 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 हरे कृष्ण कृष्ण हरे राम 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 हरे कृष्ण कृष्ण हरे राम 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 हरे कृष्ण कृष्ण हरे राम राम हरे कृष्ण कृष्ण हरे राम राम हरे कृष्ण कृष्ण हरे राम हरे कृष्णा प्रभु जी। हरे कृष्णा प्रभु, हरे कृष्णा माता जी। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु, हरे कृष्णा प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी। हरे कृष्ण మధ్యలో ఇంకా 8 బీట్స్ ఉంటే ఆపలేదు ప్రభుజీ, పూర్తి చేద్దామని కంటిన్యూ చేశాను, ఏమనుకోకండి, క్షమించండి. అదే హరే కృష్ణ మధ్యలో ఆపకూడదు అనిపిస్తుంది. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. జయ రాధా మాధవ కుంజ బిహారీ, జయ రాధా మాధవ కుంజ బిహారీ, జయ గోపీ జన వల్లభా గిరివరధారీ, గోపీ జన వల్లభా గిరివరధారీ, యశోద నందన వ్రజ జన రంజన, యశోద నందన వ్రజ జన రంజన, యమునా తీరావన్నచారి, యమునా తీరావన్నచారి, జయ రాధా మాధవ కుంజ బిహారీ, జయ రాధా మాధవ కుంజ బిహారీ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం దేవీ సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు అష్టప్రాయేషు నిత్యం భాగవత సేవయా నిత్యం భాగవతం సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. శ్రీమద్ భాగవతం ప్రథమ స్కందం అధ్యాయం 17 శ్లోక 4. పప్రచ్చరతం ఆరూఢః రథమారూఢా కార్తస్వర పరిచ్ఛదం మేఘ గంభీరయా వాచా అమారోపిత కార్ముకః ప్రచారతం ఆరూఢః కార్తస్వర పరిచ్ఛదం మేఘ గంభీరయా వాచా అమారోపిత కార్ముకః. ప్రభు హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ.
చెప్పండి. ఇంకో ఒక పేయి ఒక పా సైలెంట్ ప్రప్రచ్చ అనాలా ప్రచ్ఛ అప్రచ్చ. ప్రప్రచ్చ. హరే కృష్ణ. Yes, ప్రప్రచ్చ పప్రచ్చ. ప్రప్రచ్చ ప్రప్రచ్చ ప్రశ్నించెను. ప్రశ్నించను. రథం రథమునందు ఆరూఢః ఆసీనుడై కార్తస్వర పార్థస్వర బంగారు బంగారు పరిచ్ఛదం పరిచ్ఛదం నిర్మితమైన నిర్మితమైన మేఘ మేఘము మేఘము గంభీరయా గంభీరయా గంభీరమైన గంభీరమైన వాచా వాచా వాక్కుతో సమారోహిత ధరించి ధరించి కార్ముకః ధనుర్బాణములను ధనుర్బాణములను ధరించి స్వర్ణమయమగు రథమునందు ఆసీనుడైన పరీక్షిత్ మహారాజు అంతటా అతనితో శూద్రుడు మేఘ గంభీర స్వరమున ఇట్లు ప్రశ్నించెను. ధనుర్బాణములను ధరించి స్వర్ణమయమగు రథమునందు ఆసీనుడైన పరీక్షిత్ మహారాజు అంతటా అతనితో శూద్రుడు మేఘ గంభీర స్వరమున ఇట్లు ప్రశ్నించాను. ఎవరు చదువుతారు? శాంతి సుధామత మీరు చదువుతారా? అవును ప్రభుజీ. చదవండి. సంపూర్ణ రాజ్యాధికారము కలిగి పాపులను దండించుటకు తగిన ఆయుధములతో సన్నద్ధుడైన పరీక్షిన్న మహారాజు వంటి రాజు లేదా పాలకుడు కలియుగ ప్రతినిధులు నిక్కముగా ఎదుర్కొనగలడు. ఆ సమయమున పతనమునకు నివారించుట సాధ్యము కాగలదు. అట్టి ధీరులైన పాలకులు అభావమున సదా శాంతికి భగ్నత ఏర్పడగలదు. ధర్మచ్యుతులైన జనులకు ప్రతినిధిగా ఎన్నుకొనబడిన నామమాత్ర పాలకుడు ఎన్నడును పరీక్షిణ మహారాజు వంటి ధీరుడైన రాజులతో సమానుడు కాజాలడు. రాజవేషము గాని రాజ విధానము గాని ఏమాత్రము ముఖ్యములు కావు. కేవలము మనుజుని కర్మలే పరిగణనకు తీసుకొనబడును. ఐదోది కస్త్వం మచ్చరణే లోకే బలాద్ధంసి అబలాన్ బలి నరదేవో అసి వేషేణ నటవత్ కర్మణా ద్విజః కస్త్వం మచ్చరణే లోకే బలాద్ధంసి అబలాన్ బలి నరదేవో అసి వేషేణ నటవత్ కర్మణా ద్విజః కహ ఎవడవు త్వం నీవు మత్ నా యొక్క శరణే శరణములో లోకే ఈ లోకమున బలాత్ బలవంతముగా హంసి చంపుటకు అబలాన్ నిస్సహాయులైన బలి శక్తిమంతుడవైనను నరదేవ నరదేవుని వలె
నరదేవః నరదేవుని వలె అసి గోచరించుచున్నావు. అసి గోచరించుచున్నావు. వేషేణ వేషము ద్వారా. వేషము ద్వారా. నటవత్ నటుని వలె. నటవత్ నటుని వలె. కర్మణ కర్మల ద్వారా. కర్మణ కర్మల ద్వారా. అద్విజః ద్విజత్వం పొందనివాడు. అద్విజః ద్విజత్వము పొందనివాడు. ఓయ్ ఎవడవు నీవు, బలము కలవానిగా గోచరించినను నా రక్షణ యందున్న నిస్సహాయ జీవులను వధించుటకు సాహసించుచున్నావు. వేషధారణను బట్టి నీవు నరదేవునిగా రాజు గోచరించుచున్నను నీ కర్మల ద్వారా నీవు ద్విజత్వం పొందిన క్షత్రియుల నియములను వ్యతిరేకించుచున్నావు. ఏమిది ఓయి నైనా ఏమిటి అవుతుంది? ఓయి ఎవడు? ఓయి ఎవడవు నీవు? ఎవడవు నీవు? బలము కలవానిగా గోచరించినను నా రక్షణ యందున్న నిస్సహాయ జీవులను వధించుటకు సాహసించుచున్నావు. వేషధారణను బట్టి నీవు నరదేవునిగా రాజు గోచరించుచున్నను నీ కర్మల ద్వారా నీవు ద్విజత్వము నొందిన క్షత్రియుల నియమములను వ్యతిరేకించుచున్నావు. వానికి మరి మధ్య చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభు. నెక్స్ట్ చదువుతాడు. బ్రాహ్మణులు చదివేదా ప్రభుజీ? చదవండి. భాష్యము. బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు ద్విజులుగా పిలువబడుదురు. ఈ ఉన్నత కులముల వారికి ఒక జన్మము తల్లిదండ్రుల ద్వారాను మరియు సాంస్కృతిక సంస్కారమైన వేరొక జన్మము ప్రామాణికుడైన ఆచార్యుని నుండి మంత్రదీక్షను స్వీకరించడం ద్వారా, అంటే ఆధ్యాత్మిక గురువు నుండి ద్వారాను కలుగుటయే అందులకు కారణం. అనగా క్షత్రియుడును బ్రాహ్మణుని వలనే ద్విజత్వమును కలిగినట్టివాడు. నిస్సహాయులైన వారికి రక్షణను ఒసగుటయే అతని ధర్మము. నిస్సహాయులైన జీవులకు రక్షణమును గూర్చి దుర్మార్గులను శిక్షించేటి కార్యక్రమమును వనరించుటకు భగవత్ ప్రతినిధిగా క్షత్రియరాజు భావింపబడును. పాలకుల ఈ నిత్య ధర్మ నిర్వహణలో అవాంతరములు కలిగినప్పుడు భగవద్రాజ్యపు నియమములను పునఃస్థాపించుటకు భగవానుడు అవతరించును. కలియుగమునందు నిస్సహాయ జీవులు, ముఖ్యముగా పాలనాధికారుల నుండి సర్వ విధములైన రక్షణను పొందవలసిన గోవులు విచక్షణారహితముగా వధింపబడును. తమ ఎరుకయందే అటువంటి కార్యములు జరుగుతున్నందున పాలనాధికారులు కేవలము నామమాత్ర భగవత్ ప్రతినిధులే కాగలరు. అటువంటి పరిపాలకులు వేషము ద్వారా లేదా పదవి ద్వారా మాత్రమే జనపాలకులు గాని వాస్తవమునకు కాదు. నిజత్వము లేనట్టి ఆ సూత్రజనులు కేవలము నిరర్థకమైనట్టి వారు. ఏక జన్మము కలిగిన నిజత్వము నొందని సూత్రజనుల నుండి న్యాయమును గాని సమత్వమును గాని ఎవరును ఊహింపజాలరు. కనుకనే దుష్ట పరిపాలన కారణమున కలియుగమునందు ప్రతి ఒక్కరూ ప్రసన్నత లోపించి ఉన్నారు. నేటి మానవ సమాజము ఆధ్యాత్మిక సంస్కృతి ద్వారా ద్విజత్వమును బడసి ఉండలేదు. కనుకనే ద్విజత్వము పొందనటువంటి జనులచే ఎన్నుకోబడిన ప్రజాప్రభుత్వము కలిపురుషుని ప్రభుత్వమే కాగలదు. అట్టి ప్రభుత్వమును ప్రతి ఒక్కరూ దుఃఖభాగులు కావలసినదే. హరే కృష్ణ ప్రభు. హరే కృష్ణ. యస్త్వం కృష్ణే గతే ధూరం సహ గాంధీవ ధన్వనా అస్య శోచ్యాన్ రహసి ప్రహరన్ వదమర్హసి.
యహ కారణముచే, యహ కారణముచే, త్వం ఓ ధూర్తుడా, త్వం ఓ ధూర్తుడా, కృష్ణే దేవదేవుడైన శ్రీకృష్ణుడు, కృష్ణే దేవదేవుడైన శ్రీకృష్ణుడు, దేవదేవుడైన శ్రీకృష్ణుడు గతే వెడలినందున, గతే గతే వెడలినందున, వెడలినందున, దూరం దృష్టికి దూరముగా, దూరం దృష్టికి దృష్టికి దూరముగా, దూరముగా, సహ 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 గాంధీవ నామ ధనస్సును, గాంధీవ నామ ధనస్సును, గాంధీవ నామ ధనస్సును ధన్వన ధరించిన వానితో అర్జునుడు, ధన్వన ధన్వన ధరించిన వారితో ధరించిన అర్జునుడు, వానితో అర్జునుడు, శౌచ్య అపరాధి, శోచ్యః అపరాధి, అసి పరిగణింపబడితివి, అసి పరిగణింపబడితే, అతి పరిగణింపబడితివి, అశోచ్యాన్ నిర్దోషియగు జీవిని, నిర్దోషియగు జీవిని, రహసి నిర్జన ప్రదేశమున, రహసి రహసి నిర్జన ప్రదేశమున, ప్రదేశమున, ప్రహరన్ కొట్టుట చేత, ప్రహరం పుట్టుట చేత, వధం వధించుటకు, వధం వధించుటకు, అర్హసి తగిన వాడవైతివి, రహసి తగిన వాడివై, తగిన ఓ వాడివై, ధూర్తుడా, దేవదేవుడైన శ్రీకృష్ణుడు గాంధీవధారి అయిన అర్జునుడు కనుమరుగైనందున ఈ అమాయక గోవును కొట్టుటకు సాహసించుచుండివా ఏమి? నిర్జన ప్రదేశమున నిర్దోషియగు జీవిని కొట్టినందున నీవు అపరాధిగా పరిగణింపబడి వదార్హుడవైతివి. ఓ ధూర్తుడా, ఓ ధూర్తుడా, దేవదేవుడైన శ్రీకృష్ణుడు దేవదేవుడైన శ్రీకృష్ణుడు గాంధీవధారి అయిన అర్జునుడు గాంధీవధారి అయిన అర్జునుడు కనుమరుగైనందున కనుమరుగైనందున ఈ అమాయక గోవును కొట్టుటకు ఈ అమాయక గోవును కొట్టుటకు సాహసించుచుంటివా ఏమి? సాహసించుటివా ఏమి? నిర్జన ప్రదేశమున నిర్జన ప్రదేశమున నిర్దోషియగు జీవిని కొట్టినందున నిర్దోషియగు జీవిని కొట్టినందున నీవు అపరాధిగా పరిగణింపబడి వదారుహవైతివి. నీవు అపరాధిగా పరిగణింపబడి వదారుహుడవైతివి. శారదాదేవి మాతాజీ చదవండి. హరే కృష్ణ. భాష్యము. ఏ సమాజమునందైతే భగవానుడు బాహాటముగా తిరస్కరింపబడును మరియు అర్జునుడి వంటి భక్తుడైన వీరుడు లోపించి ఉండును, అచ్చట కలియుగ ప్రతినిధులు చట్టరహిత రాజ్యపు అవకాశమును కొని గోవుల వంటి అమాయక జీవులను కబేళాలయందు వధింపబూనుదురు. పరీక్షిత్ మహారాజు వంటి ధర్మపరుడైన రాజు యొక్క ఆదేశానుసారము అటువంటి జంతు హంతకులు మరణదండనార్హులై ఉన్నారు. నిర్జన ప్రదేశమున అమాయక బాలుని వధించిన హంతకుని వలనే నిర్జన ప్రదేశమున జంతువును వధించడి అపరాధి మరణదండనచే శిక్షార్హుడని ధర్మాత్ముడైన రాజు భావించును. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఈరోజు చాలా అనుకుంటాను. ఓకే. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో రాజర్షి మహారాజ్ పరీక్షిత్, సో రాజర్షి, సో వాళ్ళు భగవంతుని ప్రతినిధించి వాళ్ళు కార్యనిర్మాణం చేస్తుండింది. సో ఇప్పుడు వాళ్ళు నరదేవ అని కూడా వాళ్ళు చెప్తుంటారు. అంటే భగవంతుడు ఒక నర రూపంలో ఉన్నారు అనే మాట. సో మహారాజు వాళ్ళకి నరదేవ అని చెప్తుంటారు. నరదేవ అంటే మా క్షత్రియ మహారాజు భగవంతుడు ప్రతినిధించిన భగవంతుడ స్వరూపము అన్నట్లు చూసినట్లు ఒకటి సొంత ఒక రెస్పాన్సిబుల్ ఇది ఉంటుండే వాళ్ళు. సో పరీక్షిత్ మహారాజు ఈ కలిపురుషుడు ఇక్కడ. తర్వాత ధర్మ పురుష ఒక వృషభగా,
ఒక భూదేవి, ఆవులు గోమాతగా ఉన్నారు. సో ఇది సంకేతంగా ఇది చూపిస్తుండేది కలియుగ ప్రభావంగా అధర్మము చాలా ఎక్కువగా అవుతుంది. అలాగనే ముఖ్యంగా మనకి కావలసిన గో వాళ్ళ ఇది కూడా హింస, గో రక్షణ గో హింస జరుగుతుంది. అదంతా ఇక్కడ మేము వినింది కూడా నిన్న గోమాత ద్వారా మనకి ఎంత ధార్మిక తత్వాలు మేము పొందుతాము అని చెప్పారు. అంటే దాని నుంచి దొరికే ఒక పాలు, దాని తర్వాత దొరికే ఒక వెన్న, ఇదంతా నెయ్యి దీని ద్వారా మనం వచ్చే ఎంతో ఆ ధార్మిక కార్యాలు చేయొచ్చు. సో ఒకటి మనకి అంత కావాలైన బ్రెయిన్ టిష్యూస్ అంత బాగా మనకి దొరుకుతుంది. తర్వాత ఈ నెయ్యి దీనంతా యజ్ఞాలు చేసేదానికి కూడా యజ్ఞ కార్యాలు ఉన్నాయి వైదిక దీంట్లో ప్రతి ఒక్క సన్నివేశంలో. సో దానికి కూడా నెయ్యి చాలా అవసరం. సో ఇదంతా మనకి గోవించనే దొరికేది, గోమాత ఇంచనే దొరికేది. సో దానికోసం చెప్తుండేది అంత ధర్మ ఇది నశించిపోతుంది. ధర్మ కార్యాలు చేసేదానికి కూడా అవసరమైన మనకి వస్తువులు కూడా లేకపోతుంది అని చెప్తుండేది. సో ఇప్పుడు వీళ్ళు క్షత్రియ స్వభావం అంటే శౌర్యం తేజో ధృతిర్ దాక్ష్యం, శౌర్యం. సో అంత వాళ్ళకి ఇది ఉంటుండే. ఎవరైనా అధర్మ కార్యంగా వాళ్ళు అధర్మ పరంగా ఉంటే వాళ్ళని శిక్షించేది వాళ్ళకి సామర్థ్యం ఉంటుండే. వాళ్ళ మాటల్లోనే వాళ్ళని ఆ కొలి పురుషుని వాళ్ళు బెదిరించారు, భీతి చేశారు. అంత మేఘ అంటే మేవడం, ఇంత ఆ శబ్దం వచ్చినప్పుడు మనకి భయం అవుతుంది. అలా పరీక్షిత్ మహారాజు మాటలే కలి పురుషుని ఒక భయంగా చేసింది చెప్తుండేది. ఇక్కడ అంత అథారిటీ ఉంటుండే. సో ఆచార్య అంటే వాళ్ళ వేషభూషణాలు అలాగ ఉంటుండే చెప్తుండేది. బంగార ఇది ఉంటుండే వాళ్ళదంతా అంతా. సో అది అవసరంలే. ఇప్పుడు అదంతా మారింది, ఇప్పుడు రోజులు మారింది. సో ఒక ప్రధానినో అధ్యక్షుడో లేకుంటే మనం ఇప్పుడు చెప్పినట్ల డిక్టేటరో లేకుంటే రాజు ఏదైనా కానీ అయితే కార్యాలు అలాగే జరగాలి. వాళ్ళు ఆ ఒక రెస్పాన్సిబిలిటీ తీసుకున్న కారణంన వాళ్ళు అంత ఇది శౌర్యము, తేజము, అంత వాళ్ళ ఒక గుణాలు వాళ్ళు పొందాలి వాళ్ళు. సో అది లేక వాళ్ళు పొజిషన్ ఆస్తి వాళ్ళు స్వీకరించరాదు అది. సో ఇక్కడ చెప్తుండేది, ఇక్కడ స్వయంగా పరీక్షిత్ మహారాజు అని ఎదిరించుతున్నారు. సో వెనకాలి మహారాజు అంతా అలాగనే వాళ్ళే మొదట ఎదుటి నుంచి వాళ్ళు యుద్ధం చేస్తుంటారు. యుద్ధే చాపి అపలాయనం అది ఇంకొక దైవీ గుణ క్షత్రియులు. యుద్ధంలో వాళ్ళు మరణించుతారు కానీ అయితే వాళ్ళు పలాయించారు, వాళ్ళు పలన చేయరు. వాళ్ళు ఫైట్ చేస్తారు, ఫైట్ టు డెత్ అంతే. సో వాళ్ళు అంత దీనిగా వాళ్ళు ఇది ఉంటుండే వాళ్ళు. సో శౌర్యం తేజ ధృతిర్ దాక్ష్యం ఈశ్వర భావ దానం ఈశ్వర భావశ్చ యుద్ధే చాపి అపలాయనం క్షాత్ర కర్మ స్వభావజం అని చెప్పేది. గీతాలో మేము వినేది మనం. వాళ్ళకి 7 దివ్య గుణాలు అని చెప్పేది. సో అన్నట్టుగా వాళ్ళు ఈ రక్షణ చేసే కారణంగా వాళ్ళు ట్యాక్స్ తీసుకుంటుంటారు. వాళ్ళు చేయాలంటే వాళ్ళకి ఎంత డెఫినెట్లీ ప్రతి ఒక్కరికి ఒక కర్తవ్యం, ఒక డ్యూటీస్. సో క్షత్రియులు వాళ్ళు బిజినెస్ అంతా చేస్తుండేవాళ్ళు. ఇప్పుడంటే గవర్నమెంట్కి కూడా చాలా బిజినెస్ చేస్తారు, ఇంకేదేదో వాళ్ళది ఉంటుంది. వాళ్ళకి అవసరం లేదు. వాళ్ళు బిజినెస్ చేయడానికి వైశ్యులు ఉన్నారు. వైశ్యులు వాళ్ళు మర్చెంట్స్, వాళ్ళు చేయొచ్చు. వాళ్ళు అయితే వీళ్ళు ఇంత రక్షణ ఇచ్చే కారణమున ఆటోమేటిక్గా సహజంగా వైశ్యులు అనే వాళ్ళు వీళ్ళకి ట్యాక్స్ ఇస్తుంటారు. అది ఎంత ట్యాక్స్ ఉంటే 25% ఆఫ్ ద ప్రాఫిట్. 25% ఎవరికి ప్రతి ఒక్కరికి కావాలి. ఇప్పుడు లేదు, ఇప్పుడు ప్రొటెక్షన్ ఇంత వైశ్యులకి ఇంత గూండా వీళ్ళంతా ఉండొచ్చు, లేకపోతే నక్సలైట్స్ కొంత తప్పకుండా ఉండొచ్చు. వాళ్ళకి ఇంకో ప్యారలల్ గవర్నమెంటే వాళ్ళు రన్ చేసి వాళ్ళకి ట్యాక్స్ ఇవ్వాలి. ఆ గూండాస్ లేకుంటే ఇంకొక నక్సలైట్స్ ఎంతో మంది అలాగ కూడా జరుగుతుంది. అంటే సర్కారం గవర్నమెంట్ అనేది ఎంత జవాబుదారీ, అంత బాధ్యత లేకుండా కారణంగా వాళ్ళకి రక్షణ లేవు. వాళ్ళకి ఎవరు పెద్ద బిజినెస్ వైశ్యులకి. సో అప్పుడు వాళ్ళకు కూడా కొంత డబ్బులు ఇంకోటి ఇవ్వాలి. లేకుంటే సరైన గవర్నమెంట్ అంటే వాళ్ళు ఎవరు ఇవంతా ఉండరు, యాంటీ సోషల్ ఎలిమెంట్స్ వీళ్ళతో ఉండరు. సో వాళ్ళంతా ధర్మంగా వాళ్ళు రక్షించుతారు అమాయకుల్ని. సో అమాయకులు రక్షించకుండా సహజంగా వాళ్ళు కూడా ఆ ట్యాక్స్ని వాళ్ళు కూడా ఇంకా ఇప్పుడు ట్యాక్స్ని ఇవ్వాలి అంటే అది కూడా ఎంతో మూసి పెడతారు. అంటే ఈ గవర్నమెంట్ ఎలా ఉంటుంది, రక్షించేది మనం ఇవ్వాలి, మా ప్రాఫిట్ వాళ్ళకి ఇవ్వాలి అని కూడా మనోభావం ఉండొచ్చు వైశ్యులకి. ఇప్పుడు
అంటే గవర్నమెంట్ ఊరికే ట్యాక్స్ తీసుకుంటుంది, సరైన రక్షణ ఇవ్వదు. సో దానికోసం వాళ్ళు కూడా యాలు ఇవ్వాలి ట్యాక్స్. సో వెనకాల ఈ సమయంలో వైదిక కాలంలో ప్రతి ఒక్కటి వాళ్ళ ఆనందంతో, వాళ్ళ ప్రేమతో వాళ్ళు సర్కారానికి ట్యాక్స్ కూడా ఇస్తుంటారు. ఎందుకంటే మనకి రక్షణ ఇస్తున్నారు వాళ్ళు, అంత బాగా మనని నరదేవ అంటే ఒక తండ్రి ఉన్నట్టు అని వాళ్ళకి కూడా చెప్పేది. ఇలా ఒక తల్లి తండ్రులు పిల్లల్ని చూసుకుంటారు, అలాగా మహారాజు అనే వ్యక్తి కూడా అంత ప్రజ ఎవరెవరో పుట్టారు ఆ దేశంలో వాళ్ళని రక్షించుతుంటారు. వాళ్ళు తండ్రిగానే ఉంటుంటారు, తండ్రి ఆ స్వరూపంగా వాళ్ళు రక్షణ చేస్తుంటారు. సో సహజంగా వైశ్యులు అనేవాళ్ళు వాళ్ళకి ట్యాక్స్ కూడా ఇస్తుంటారు. ఇది చాలా వైజ్ఞానికమైన ఒక వ్యవస్థ, సహజమైన వ్యవస్థ. అందరూ కోఆపరేషన్ సహకరించుకొని వాళ్ళు ఒక సమాజంలో కూడా ఆనందం అని ఉంటుంది. అది సమాజంలో ఒక ట్రాంక్విలిటీ, పీస్ అని ఉంటుంది. సో అప్పుడు యాక్చువల్లీ ఈ పీస్, ట్రాంక్విలిటీ ఉన్నప్పుడు ఈ బ్రాహ్మణులైన వ్యక్తులు వాళ్ళు ఉపదేశాలు ఇవ్వచ్చు. ఇప్పుడు మనుజులకి సమాజంలో ఒక పీస్ అనేది లేకుంటే, ఒక ఇది శాంతి అనేది లేకుంటే ఎవరు ఉపదేశం వింటారు? సో ఈ క్షత్రియులు చాలా దానికి అవసరం. వాళ్ళు ఒక మంచి ఒక ఇది ప్లాట్ఫామ్ బ్యాక్గ్రౌండ్ చేస్తుండ్రి, అంత భౌతికంగా అంత ఇది ఉంటుండే సమాజంలో. ఉన్నప్పుడు బ్రాహ్మణులైన వాళ్ళు, వైష్ణవులైన వాళ్ళు వాళ్ళ బోధ నుంచి ఆధ్యాత్మిక పురోగతి సాధించేందుకు ఉపదేశం ఇస్తుంటారు. లేకుంటే ఆ ఒక ఇది ఉన్నప్పుడు, అవ్యవస్థ ఉన్నప్పుడు ఎవరు వింటారు? ఈ ఉపదేశం ఎవరు వింటారు? సో ఆ రకంగా క్షత్రియులది చాలా పెద్ద బాధ్యత. అది సమాజంలో ఒక శాంతి, సుఖం వాళ్ళు స్థాపించుతుంటారు. వాళ్ళు తర్వాత ఆధ్యాత్మిక ఇది బ్రాహ్మణులు దాన్ని మార్గదర్శనం ఇస్తుంటారు. సో పరీక్షిత్ మహారాజు కాలం వరకును అంటే సత్యయుగ, త్రేతాయుగ, ద్వాపరయుగ ఆ రకమైన రాజర్షులు ఉంటుండ్రు. సో అయితే ఇప్పుడు లేదు. ఇప్పుడు ఆచార్య చెప్తుండేది కావాలి, అవసరం ఉంది. ఇప్పుడు కూడా కలియుగం ఉంటేనో ఆ రకమైన ఒక అధికారులు వస్తే, అంత ఒక వ్యక్తులు ఉంటే అప్పుడు శాంతి, సుఖం అనేది సమాజంకి వస్తుంది. లేకుంటే అవ్వదు. ఇది లేకుంటే ఇది కలి ప్రభుత్వము అని చెప్తున్నారు, కలి గవర్నమెంట్. సో గవర్నమెంట్ ఇప్పుడు ఏది ఉంది మనకి, వాళ్ళంతా పాపకార్యాలను వాళ్ళని మనని ప్రోత్సహిస్తారు. వాళ్ళకి ఏమి అవసరం ఇదిలే, వాళ్ళకి ఏం కావాలంటే చేయండి, మనకి కొంత ట్యాక్స్ ఇవ్వండి, అయింది అంతే. ఇంకేం వాళ్ళకి మనము నియమాలు, ధర్మ నియమాలు పాలిస్తున్నామా, మనము నరకంకి వెళ్తున్నామా, లేకుంటే జీవనం సరిగా గడిపి మేము భగవద్ధామం చేరుతున్నామా, అదేమి వాళ్ళకి అవసరం లేదు. వాళ్ళకి కొంత వాళ్ళకి డబ్బులు కావాలి, మనం వాళ్ళకి ఇవ్వాలి. లేదు, సర్కారంకి రెస్పాన్సిబిలిటీ చెప్తారు. యాక్చువల్లీ ఈ గవర్నమెంట్ ఎవరు అధ్యక్షులు, ప్రధానినో రాజు ఉన్నారో వాళ్ళు మన కర్మం కూడా వాళ్ళు స్వీకరిస్తారు. అది కూడా ఉంది, తెలియదు వీళ్ళకి. చెప్తారు ఇప్పుడు ఉండే ప్రజెంట్ సిచ్యువేషన్లో సమాజం అంతా పాపకార్యాల చేస్తున్నారు. సో ఈ కర్మం అంతా ఎవరు అక్కడ పెద్ద పొజిషన్లో ఉన్నారు, అధ్యక్షులు, ప్రధాని, మహారాజుగా, వాళ్ళకి అంతా వాళ్ళకి కూడా చేరుతుంది. ఎలా చెప్తారు అంటే కుటుంబంలోనో చిన్న మన పుత్రులు, పుత్రులు చేసే ఇది కర్మము తల్లిదండ్రులకి ఒక పర్సెంటేజ్ వస్తుంది, కొంత శాతాన్ని వాళ్ళకి కూడా చేరుతుంది. అలాగనే ప్రతి ఒక్క పౌరవులు చేసే ఒక కర్మం, పుణ్యం కావచ్చు, పాపం కావచ్చు, అది ఎవరు రాజుగా ఉన్నారో వాళ్ళకి చేరుతుంది. వాళ్ళకి కొంత శాత 10%, 20% ఎంత ఉంది. సో ఇదంతా ఇలా తెలియదు. ఇది సూక్ష్మమైన నియమాలు, ప్రకృతి నియమాలు తెలియదు ఈరోజు. నతే విదు స్వార్థగతి విష్ణు దురాశయాయే భైరర్థమానిన అందాయతాందే రూపనీయమానాత్ తే అపి ఈశతంత్ర ఉరుధామి బద్ధ. సో భాగవతం మనకి ప్రహ్లాద్ మహారాజ్ చెప్పేది నతే విదు, తెలియదు, ఎవరికి తెలియదు. ఈరోజు ఎవరు జననాయకులు వాళ్ళకి తెలియదు. ఏం తెలియదు? స్వార్థగతిం ఈ విష్ణు, మన స్వార్థము, మనము విష్ణుని సంతృప్తి చేసేది, విష్ణు లోకాన్ని చేరేది అని తెలియదు. అందాయతాందేర్ ఉపనీయమాన, ఒక గుడ్డివాడు ఇంకో గుడ్డివాడిని ఎలా వాళ్ళు నతే విదు స్వార్థం విష్ణు దురాశయ భైరత్వం. ఎలా ఇలాగైనా వచ్చింది అంటే దురాశ, మనము బాహ్య సుఖం, ఇంద్రియ సుఖంలో మగ్నమైన కారణమున మనకి ఈ ఒక ఇది దృష్టి మేము నాశనం అయిపోయింది. మనకి సరైన దృష్టి, మనము దేహం కాదు, ఆత్మ, మనకు భగవంతుడి నిత్య సంబంధం ఉంది, దాన్ని మేము మర్చిపోయాం. మనం ఎలా మర్చిపోయాము? దురాశయ భైరర్థం అని బయట చూస్తున్నాము, అంతర్యంగా మనము చూసే కవుతాలేదు. మనకి స్వార్థగతి మేము మర్చిపోయాం. సో అలా మన స్థితిలో మనకి ఈ రకమైన జననాయకులు అందాయతాందే ఉపనీయమాన, గుడ్డివాడు ఇంకో గుడ్డివాడిని తీసుకున్నట్లు మనకి ఒక మార్గం తీసి చూపిస్తున్నారు వాళ్ళు. తేపి ఈశతంత్ర వృధామ్నిపత, ఈశతంత్ర భగవంతుడ నియమాలు వాళ్ళకి ఆ ధర్మ వాళ్ళు ఎరగరు. వాళ్ళు తేపి ఈశతంత్ర వృధామ్ని బద్ద. వృధామ్ని బద్ద అంటే సంపూర్ణ చేతులు, కాళ్ళు అంతా ఒక
పగ్గం ఒక త్రాడుతో కట్టినట్లు వాళ్ళకి భగవంతుని నియమం తెలియక గుడ్డి వాళ్ళే వాళ్ళు మన్ని ఇచ్చేస్తారు అని భాగవతం చెప్పే మాట. సో పరీక్షిత్ మహారాజు ఉండే సమయం వరకు ఇది ఉండలే, అంత వాళ్ళకి సంపూర్ణ ట్రైనింగ్ జరుగుతుండే. మొదటగా వాళ్ళు కూడా బ్రాహ్మణ ఎలాగా ద్విజుడుగా వాళ్ళు గురుని స్వీకరించుతుండ్రి. క్షత్రియుడు కూడా రాజకుమారుడు అవుతేనో బ్రహ్మచారిగా వాళ్ళు వెళ్తుండ్రి. బ్రహ్మచారిగా గురుకులంలో ఒక బ్రహ్మచారి గురుకులే వసన్ దాంత చెప్తారు. గురు క్రింద రాజపుత్రుడు అవ్వచ్చు, రాజకుమారుడు అవ్వచ్చు, అయితే చాలా ఒక దాసుడుగా వాళ్ళు ట్రైనింగ్ జరుగుతున్నట్టు గురువు కింద వాళ్ళకి. లేదు నేను రాజపుత్రుడు, నేను స్పెషల్, ఇది కాదు, ఏం స్పెషల్ కాదు, గురువు క్రింద అందరూ ఒకటే. సో గురువు క్రింద వాళ్ళు కూడా రాజపుత్రుడికి కూడా అలాగనే ఒక అరణ్యంలో ఉండి గురువు చెప్పినట్లు ఇప్పుడు మేము వినేది, కృష్ణ కూడా సాందీపిని ఆశ్రమంలో వెళ్ళినప్పుడు గురువు ఆజ్ఞతో వాళ్ళు ఏమో కట్టెలు అది తీసుకొని వచ్చేకి అరణ్యంకి వెళ్ళారు. సో ఇది అంత ఒక దాస స్వరూపిగా వాళ్ళకి చిన్న కుమారుడు ఇచ్చిన ట్రైనింగ్ గురువు ఇస్తుంటారు. ఆమె తర్వాత ఆ వ్యక్తి రాజుగా అయ్యే కారణం ఆ రకమైన ధనుర్వేదాలు ఎక్కువగా వాళ్ళకి నేర్పిస్తుంటారు. వాళ్ళకి ఇంకా అడ్మినిస్ట్రేషన్ ఎలా చేయాలి దానికి నేర్పిస్తుంటారు. అయితే గురు సంపూర్ణంగా వాళ్ళని ఆ రకమైన ట్రైనింగ్ జరుగుతుంది. ఆమెట్గా వాళ్ళు ఆ ఫుల్ ట్రైనింగ్ అయిన తర్వాత రాజు కావాలి. అది ఇది గవర్నమెంట్ ఫార్ ద పీపుల్ బై ద పీపుల్ చెప్పేది. ఇదంతా ఇప్పుడు ఇది చెప్పింది కలి ప్రభుత్వం అని చెప్పారు. కలి ప్రభుత్వం అంటే వాళ్ళకి ట్రైనింగ్ లే, వాళ్ళకి ఎవరికి కూడా ఏదో ఒక ఓట్స్ దొరికి నేర్చుకున్నారు అంతే. వాళ్ళు ఎలాగో డబ్బులు ఇచ్చో ఏమో చెప్తుండ్రు. ఇక్కడ ఏదో ఒక మన కర్ణాటకలో ఒక చీఫ్ మినిస్టర్ వాళ్ళ ఊరు వెనకాలే అంట, వాళ్ళ ఊళ్ళే వాళ్ళకి పరాజయం వచ్చింది. ఎలా పరాజయం అంటే వాళ్ళకి ఇచ్చిన ఓటు 2000 రూపాయలు ఇచ్చారంట. వాళ్ళు ఆపోజిట్ పార్టీ వాళ్ళు 3000 రూపాయలు ఇచ్చారంట ఓట్స్కి. సో దానికే వాళ్ళు వీళ్ళ దగ్గర తీసుకున్నారు, పౌరవులు వాళ్ళ దగ్గర కూడా తీసుకున్నారు డబ్బులు. ఎవరు ఎక్కువగా ఇచ్చారో ఫైనల్ గా వాళ్ళకి ఓట్ వేసేస్తారు అని చెప్తారు. ఈ రకంగా ఇప్పుడు జరుగుతుంది. ఇది ప్రజాప్రభుత్వం అంటే కొనుక్కొనొచ్చు అది ఓట్స్, ఇది కాదు. పరీక్షిత్ మహారాజ్ అంతా ఈ రకమైన రాజు కాదు. పరీక్షిత్ మహారాజు అంటే సంపూర్ణ ట్రైనింగ్ శిక్షణ పొంది క్షత్రియ ధర్మం నేర్చుకొని వాళ్ళు ఒక ఇప్పుడు మేము వినేది ద్రోణాచార్యుడు వాళ్ళంతా ట్రైన్ చేశారు. అలాగనే వీళ్ళకి ఎక్కువగా కృపాచార్య అనుకుంటా ట్రైన్ చేసింది పరీక్షిత్ మహారాజ్. సంపూర్ణం వాళ్ళు ధర్మతత్వాల్ని నేర్చుకొని వాళ్ళ కర్మం క్షత్రియుడు అంటే ఏది వాళ్ళు చేయాలి తీసుకొని కలిపురుషుని వాళ్ళు యాక్చువల్ కలిపురుషుని వధించొచ్చేయండే. అయితే చెప్తారు భగవంతుడి సంకల్పము ప్రతి ఒక్క సమయం కాలం అనేది జరగాలి, సత్యయుగం, త్రేతాయుగం, ద్వాపరయుగం, కలియుగం అనేది. దానికోసం వాళ్ళని వధించారు, వాళ్ళని శిక్షించి వాళ్ళు విడిచేస్తారు. పనిష్మెంట్ అంటే వాళ్ళకి అది ఉంది. అది వాళ్ళు అవుతేను కూడా కలియుగం అవుతేనో పరీక్షిత్ మహారాజు రకంగా ఎవరైనా మహారాజులు ఉంటే, రాజర్షులు ఉంటే ఆ కలి ప్రభావం ఉండదు అని చెప్తారు. అది కలియుగము అంటే సాధ్యమవుతుంది. కలియుగంలో ఉంటేనో అది ఆ ధర్మం స్థాపన అవుతుంది, శాంతి సుఖ శాంతి ఉంటుంది, అంత జనులు అంత ఆనందంతో ఉంటారు అని చెప్పే మాట ఉంది. వేషధారణ బట్టి నీవు నరదేవునిగా గోచరించినను నీ కర్మల ద్వారా నీవు ద్విజత్వం నొందిన క్షత్రియ నియములను వ్యతిరేకించుచున్నావు. సో యాక్చువల్లీ చెప్తారు మహారాజు వీళ్ళు ఉండేవాళ్ళు వీళ్ళు ప్రతి ఒక్కరిని చూస్తుంటారంట. ఒక బ్రాహ్మణ అనే ఒక వ్యక్తి ఘోషించుకున్నారు, వాళ్ళు బ్రాహ్మణ దీన్ని పాలించుతున్నారా, ఒక క్షత్రియుడుగా వాళ్ళు ఎవరైనా చెప్తున్నారు వాళ్ళు క్షత్రియుడ ధర్మం పాలించుతున్నారా, ఒక వ్యక్తి వైశ్యుడిగా చెప్తున్నారు వైశ్య కర్మం పాలించుతున్నారు. ఆ రకంగా మహారాజు నరదేవ వాళ్ళు రెస్పాన్సిబిలిటీ ఉంటుందంట. ప్రతి ఒక్కరు వాళ్ళ ధర్మం పాలిస్తున్నారా అని వాళ్ళు చూస్తుంటారు. వాళ్ళు సో తర్వాత వీళ్ళు ఇప్పుడు కృష్ణ తన ధామానికి వెళ్ళారు, అర్జునుడు లేరు అనే దానికి నువ్వు ఇలాగ చేస్తున్నావా, సో వాళ్ళ ప్రతినిధిగా నేను ఉన్నాను, సో నేను నిన్ను శిక్షించుతాను నేను అని చెప్తున్నారు. నీవు అపరాధిగా పరిగణపడి వదార్హుడవైతివి. సో ఛాలెంజ్ వాళ్ళు ఆ దీనిగా ఉంటుండే వాళ్ళకి స్వభావము, ట్రైనింగ్ అంత ఇది ఉంటుండే వాళ్ళకి. ప్రభుపాద చెప్తుండేది ఏ సమాజం అనేది భగవానుడు బాహాటముగా తిరస్కరించబడునో మరియు అర్జునుడు వంటి భక్తుడైన వీరుడు లోపించి ఉండనో అచ్చట కలియుగ ప్రతినిధిలో చట్టరాహిత్య రాజ్యపు అవకాశం గోని గోవుల వంటి అమాయక జీవుల కబేళాల యందు వధింప పూనుదురు.
పరీక్షిత్ మహారాజు వంటి ధర్మపరుడైన రాజు యొక్క ఆదేశానుసారం అటువంటి జంతు హంతకులు మరణదండనార్హులై ఉన్నారు. సో యాక్చువల్లీ ఇది ఇక్కడ భగవంతుడు యాక్చువల్లీ ప్రజ అంటేనే అది ఎవరు అక్కడ పుట్టారు అనేది. సో ఇది జీవస్య జీవనం ఉంది. ప్రతి ఒక్క జీవి ఇంకొక జీవి పైన మేము ఆహారంగా స్వీకరించేది ఉంది. అయితే ప్రతి ఒక్కరు ఆ ప్రకృతి అనుసారంగా మనుజులకి మనకి కూరగాయలు పండులు ఆ రకంగా దీంట్లో ఏం జీవం లేదు అని కాదు, చెట్ల నుంచి అయితే ప్రకృతి అనుసారంగా అయితే ఇది క్రూర మృగాలు అయిన వైల్డ్ యానిమల్స్ పులి దానికి ఉంది, దానికి కూడా ఆహారం కోసము వాళ్ళు దీనిగా ఉంది. అది ఆహారంగా వాళ్ళ ఆ సమయానికి వాళ్ళు కూడా ఎక్కువగా దాన్ని తీసుకున్నారు. సో ఇది ప్రకృతి నియమంగా లేకుంటే ఇక్కడ చెప్తుండేది ఉదాహరణగానే మరణదండన అని ఇది భగవంతుడ ప్రకృతి నియమానుసారంగా ఇది నిర్జన ప్రదేశంలో అమాయక బాలుని వధించిన హంతకునే వలనే నిర్జన ప్రదేశంలో జంతువును వధించేది అపరాధి మరణదండనచే శిక్షారుడని ధర్మాత్ముడైన రాజు భావించెను. మను సంహిత లైఫ్ ఫర్ లైఫ్ యాక్చువల్లీ మరణ అలాగనే మను సంహితలో ఎవరైనా ఇంకొకరు మర్డర్ చేస్తేనో వాళ్ళకి అప్పుడే మరణదండన ఇవ్వాలి. అలాంటి నెక్స్ట్ జన్మంలో వాళ్ళకి ఆ కర్మం వస్తుంది, వాళ్ళకి ఫస్ట్ క్యారీ ఓవర్ అవుతుంది. దానికోసం త్వరనే వాళ్ళకి మరణదండన ఇవ్వాలి. అప్పటికే స్టాప్ అయిపోతుంది. వాళ్ళకి ఈ జన్మంలో వాళ్ళు చేసిన కర్మ స్టాప్ అవుతుంది. నెక్స్ట్ జన్మకి కొత్తగా వాళ్ళకి మంచి ఇది దొరికే ఒక ఛాన్స్ ఉంటుంది. ఎస్, హరే కృష్ణ. ఎవరైనా